อยู่ นึกว่ามันให้กินฟรี เออ มันขาย ไป เดี๋ยวเราไปย่างตลาดเช้าก่อน นี่ค่ะ แม่ค้าออกมากันเต็มเลยนี่ ไป หัวหน้าย่างก่อน หัวหน้าไปก่อนแล้ว โอ้ หมากทุเรียนก็มี 998 998 นะครับ 999 เอ้ย มันต้องพี่ถ่ายแล้ว อันเนี้ยหนูถ่าย ไอ้ลบบอกใส่รูปเนี่ย เป็นตาย้านนะโพด โอ้ นี่ค่ะ หมากทุเรียนก็มี เฮ้ย เฮาบ่ต้องซื้อ เดี๋ยว พาชมน้ำโขงก่อน พาชมน้ำโขงก่อนค่ะ นี่คือตลาดท่าอุเทน เบิ่งเด้อ มาน้ำโขงใสใสมื้อนี้ โอ้โห 7 โมงครึ่งค่ะ ไป เดี๋ยวเราไปย่างเบิ่งทางพี้บัดนี้ มีทุกอันทุกอย่าง อันนี้คืออันพ่อค้าทางคนไทยเนาะค่ะ พ่อค้าลาวเขาก็สิมา แม่ค้าลาวก็สิมาประมาณ 8 โมงเนาะ เพิ่นสิเปิดร้าน 8 โมง โอ้ พระเอก ใช่ ตัวนี้ 1,000 กว่าพี่ ตัวนี้ป้ายโปรแกรมครับ ตัวเดียวพี่ แต่ตัวสุดท้าย เหรอ สวยครับ ของใหม่นะ ไม่ใช่มือสองด้วย 650 ใช่ครับพี่ เอ อะไรสะ เอวเท่าไหร่ สาม เอว 32 33 มันติหดตันตี้ 34 ไม่มีอ่ะ ใหญ่พี่ อันทีใหญ่ เหรอ ใหญ่มาก เนี่ยกำลังสวยพี่ พอดีเลย นี่ผมก็ใส่พอดีพอดีอย่างนี้แหละ ใหญ่มากมันก็ไม่สวย ถ้าซักไปสองสามน้ำมันจะยืดนะ เออ สวยนะพี่ นี่ไง ป้ายแดง แพงพี่ พวกเราตัวท้ายไง อันนี้ถูกกว่าป้ายส้มพวกเนี้ย แต่ไม่สวย เนี่ย เบิ่งติบข้าวเด้อบัดนี้ ปัด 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 อื้อหือ ขอเลาะชมเบิ่งก่อน กำลังเคยมาเทื่อแรกเลยค่ะนี่ ติบข้าวน้อยก็มี ปลาไหลเผือก โอ้ ข้างในบ่แดงเนาะ ขายจั่งใดคะนี่ อันนี้ครับ ค่ะนี่ขายจั่งใด ขายเป็นหน่อบ่ ครับผม เป็นหน่อ หน่อเท่าใด 30 บาท ปลูกบ่ได้เด้นี่เนาะ ปลูกได้ครับผม ห้วย ได้จั่งใดบ่มีฮาก เดี๋ยวมันก็แตกขึ้นเองครับ เฮาไปเฮาก็ได้ซ่อมฮากออกคือกันครับ เวลาปลูกนะครับผม เพราะว่าฮากเก่ามันก็บ่นะครับ เออ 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 ปลูกข่าก็ต้องได้ซ่อมฮากมันออกหมด ครับ ติ ข่าแดงข่าเหลือง เดี๋ยวกลับมาจั่งเจอกัน ครับผม โอ้โห พาชมผักสดๆ งามๆ เลย ออนซอนติบข้าว ออนซอนผัก มาด้วยกัน ไม่ เออ กลางคืนนอนอ่ะ กลางคืนนอนอ่ะ ปิดเสียงไว้อ่ะ อาสนเขานอน โทรให้หยังแปะ แปะบ่มา แปะบ่ต้องโทร อ๋อ พอดีปิดเสียง ถุงละ 10 บาทนะ ครับ คุณน่ะ ถุงละ 10 บาท สดๆ สวยๆ เลย ไม่ใช่ เป็น ได้ครับ คุณน่ะ ตาออนซอน ขายก็หล่อ เออ คนขายกัน หล่อจนไม่เหลืออะไร รอค่ะ รอ แตงลายครับผม แตงโบราณ โบราณนะครับ ออนซอน ออนซอน เบิ่งเด้อ เบิ่งเด้อ สิพาเบิ่งเด้อ เดี๋ยวย่างอีกจักรอบก่อน เบิ่งเด้อ หัวหน้าเพิ่นเจอของดีแล้วซั่น ตามหา โอ้ย อีแม่ข่อย เดี๋ยวค่อยว่า กำลัง 50 บาทจ้า จานละ 50 นี่ล่ะ นี่ล่ะ ที่ตามหามาแต่กวางแต่ไกลก็คือตัวนี้ล่ะ เต่าๆ นี่ 50 แมงดานี่ของบ้านเรานี่ตัวผู้ เย็น นี่เดี๋ยว ของตัวเท่าไหร่ล่ะ ฮะ 40 บาทจ้ะ อ๋อ ตัวละ 20 ตัวละ 20 แมงดา โอเค อันนี้ เดี๋ยวเฮาย่าง ชลประทานนี่นะ เพราะว่ามันป่าแหน่ น้ำลึก อันนี้หนู หนู หนู สองคนหนึ่งสอง นี่เด้ นี่แมงอัน เออ แซ่บเด้นี่ นี่แมงอันนี้ แมงจักจั่น แซ่บ แต่มันใหม่ๆ เลยนะ ขายจั่งใดคะแม่ค้า อัน 100 ลูก อ๋อ จานละ 100 เออ มันจะนางมัน นางตัวอ่อนมันนี่นะ เขาก็เอาน้ำมันเป็นงูได้กินนะ เออ เว้าฮะ เป็นงูได้กิน โอ้ อันเฉพาะมันจั่งอันนั้นเนาะแม่ มัน เออ พอตื่น พอมันสิออกปีกแล้วมันก็บินแล้ว บัดนี้มันก็ขึ้นมาแล้ว อันนี้ยามนี้เขาไปเฮ็ดจั่งใดเอา คือได้ เอ้า มันขึ้นแล้วบ่ บ่ บ่ ยังบ่ขึ้นเด้ เขาเกาะเอาได้นี่ ขุด ขุดแล้วเกาะเอา แล้วคนก็ อ๋อค่ะ ขุดขัวไป ขุดขัวนั่นนี่ โอ้ น้ำโฮมหญ้านะ ใบหญ้า ใบไม้นะ เขาขัวไปแล้วเขาเฮ็ดฮูแล้วเขาเกาะเอา เอา อ๋อ ค่ะ ใส่ใบไม้ มันอยู่กอไผ่ แม่ลูกไปมันก็เกาะขึ้นมาเลย นางมัน มันออก ใส่เกาะ เออ เออ เพราะว่าแมงนี่ฮูเธอสิตรงนะ มันแข็งเนาะ เออ ค่ะ ถ้ามันออก ค่อยได้กินแล้วเทื่อนึงแหละ เออ เดี๋ยวกันเด้อแม่เด้อ ย่างอีกจักรอบกันเด้อ ค่ะ เออ โทรขึ้นมาก็เซ็ตตับเลย คนหลาย บัดนี้อันนี้คือหยังคะ นี่ ดอกขอนแคน อ๋อ ดอกขอนแคน ดอกขอนแคน อันนั้น คุณอีกระปู ดอกอ้อย อีกระปูเนาะค่ะ มาเด้อ มาเด้อ อันนี้ จะคือเฮ็ดซะนี่มัน เอากระเจ้าเฮ็ดไว้นะ ตลาดท่าอุเทนเนาะค่ะ มาเบิ่งของป่า เจ้าเฮ็ดมา เอาไปย่างได้เลย เพิ่นเฮ็ดให้เรียบร้อย ส่วนนี้ก็หมากพริกสด คุณ ผักดังขอกดังขมมีเบิด อันนี้อีกระปูแดง ปูแดง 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 เฮาย่างเบิ่งขากลับ เฮาจั่งเฮ็ด ขายจั่งใดบัดนี้ 50 บาทค่ะ กล่องหนึ่งนี่บ่ หึ 3 กิโล กล่องละ 50 บาท กล่องละ 3 กิโลพุ้นน่ะนะ ค่ะ นี่ข้าวโพดขาวซ้ำ อันนี้ข้าวโพดแดง ข้าวโพด ใส่ข้าวโพดขาวอันใดใหญ่ อันนี้ อ๋อ เออ 3 กิโล หนูถามไว้ เดี๋ยวหนูพักอยู่พุ้นเด้ เดี๋ยวขากลับหนูสิมาหา ค่ะ ค่ะ ขอบคุณค่ะ ซื้อปลาไว้ก่อนก็ได้ บัดนี้โซนนี้ทางหนังเด้อบัดนี้ เพราะว่า ทางหนังเด้อบัดนี้ โอ้ พระเอกอีหยังล่ะบัดนี้ นี่เด้อ นี่เด้อ นี่พ่อลุงประสานเราตามหาตัวนี้เด้อ เกาลัดจ้ะ เกาลัด เกาแล้วบ่ลักได้บ่นี่มึงพุ้นน่ะ 2 โล 100 2 โล 100 ไปเลย เออ เดี๋ยวใจเย็นๆ เดี๋ยวเราไปเที่ยวกันเด้อ ผมมาโพดแถมมันหมากเกาลัดเจ้ามันหน่วยใหญ่คัก มีใหญ่ มีน้อยจ้ะ หน่วยน้อยก็มี นี่แหละ น่าสะใจ เดี๋ยวเขามาดู มาค่ะ บัดนี้สิพาลุงประสานมาหาสาวลาวเด้อบัดนี้ มาเบิ่งกันค่ะพี่น้อง นี่ค่ะ แม่ค้าฝั่งซ้ายสิมาได้บัดนี้ 8 โมงแล้วเพิ่นสิขึ้นมา เฮาก็สิท่าเบิ่งหม่องนี้เนาะค่ะ มาทางนี้ ต้องรอเขาถ่ายเลย เดี๋ยวเขาก็มารับตู้ขายแล้วก็ไปซื้อของเขา มาท่าเบิ่งแล้ว เออ พ่อใหญ่ประสานแล้วดีใจแล้วสิเห็นอันสาวละ สาวแม่ค้าฝั่งซ้ายได้บัดนี้ พุ้นเขาเจ้าสิออกันอยู่เด้ ที่หนึ่ง พุ้นเด้พุ้น อุ้ย มาเบิ่งเด้อ ซุมเจ้าเบิ่งเด้อพุ้น โอ้ สมคำล่ำลืออีหลีตัวนี้ คนหลายอย่างคัก พุ้นค่ะ เบิ่งของเขาเจ้า เบิ่งของเขาเจ้าอัน หาบกระบุง หาบกระต่ามาได้บาดนี้ เบิ่งเด้อ แถมไปยังด้วย ถ่าอีกจักหน่อยเนาะค่ะ 8 โมงเขาก็สิเปิดด่าน เพิ่นก็สิมา แต่ว่าข้ามมาเรียบร้อยแล้วค่ะ ลุงประสานเราถ่าเบิ่งอยู่ เรียกลุงศูนย์มาด้วยก็ได้ มาดู เออ มายืนหั่นแหละ ยืนถ่า ยืนถ่าฮับพี่น้อง นี่เด้ เจ้าหน้าที่เพิ่นก็สิตรวจความเรียบร้อยเนาะค่ะ ว่ามีหยังแหน่มาสินะ อุ้ย นี่แหละ นี่แหละ บ้านพี่เมืองน้องเฮา ของค้าของขายมาขายนำกัน เออ จังสิก็เป็นตาฮักตาแพงเลยล่ะเนาะ ว่าวันเอะอะกันยิงกันตึมตึม อันนี้อันพี่น้อง สปป ลาวเนาะค่ะ มึงเพิ่นขนของมาขาย มีแต่ของป่าของอันนั้นเนาะค่ะ เออ แต่ออนซอนมึงนะ อันนี้คือเป็นสัตว์สงวนที่เพิ่นบ่ให้เอามาขายเนาะค่ะ เบิ่งเด้อ ก็สิมีพวกนกป่า แล้วก็สัตว์ป่า พวกกระรอกกระแตนี่มาบ่ได้เนาะค่ะ นี่ค่ะ สิถ่ายไว้บ่ให้เอามาขายของพวกนี้ มันเป็นของสงวนเนาะค่ะ หลังจากมาส่งพ่อค้าแม่ค้าแล้วบัดนี้ ส่วนมากก็สิมีแต่แม่ค้าหลาย เรือก็กลับแล้วค่ะ เรือก็สิกลับฝั่งซ้ายล่ะ ไปแล้ว เขาจะมาส่งแล้วก็ไป บัดนี้อันทางฝั่งพี้ก็สิเมือ มีเรือฝั่งพี้ไปส่งแล้วบัดนี้ ถึงเวลาเขาจะมารับบ่ เดี๋ยวถ้าเบิ่งตอนเขาเจ้าย่างขึ้นมาเนาะค่ะ มันสิลึมลึมส่ำใด มาละค่ะ มาเบิ่งนำกันบัดนี้ มาเบิ่งนำกัน มาเบิ่งนำกัน พุ้น พุ้นน่ะ หาบกระบุง หาบกระต่ามาแล้วบัดนี้ มีแต่ของขายหั่น เจ้าหน้าที่เพิ่นก็สิอันตรวจความเรียบร้อยเนาะค่ะ อันนี้มัก อันนี้เบ้า มันก็จะ โอ้ย ทั้งหาบทั้งหิ้วแล้ว โอ้ย คุณ นี่ เจ้าหน้าที่เพิ่นก็สิตรวจความเรียบร้อยเนาะค่ะ ว่าเฮาเอาของอิหยังมาแหน่ ของที่เพิ่นหวงห้ามบ่ หยังนี่เนาะค่ะ โอ้ ดี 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 นี่ค่ะ ตลาดนัดไทยลาวท่าอุเทนนะคะ จังหวัดนครพนม มื้อนี้วันพฤหัสนะคะ จะมีวันพฤหัสกับวันจันทร์ โอ้ เบิ่งอ้ายลาวหาบ เป็นแนวนี้แหละเนาะ บ้านพี่เมืองน้องเฮา เฮาก็พากันค้าขายแนวนี้ก็ดีตั๊ว เอ้ย เจ้าหน้าที่เพิ่นก็สิตรวจว่ามีหนังสือ คันบ่มีหนังสือเพิ่นก็สิบ่ให้ขึ้น ผมทางไป นี่เด้ หนังสือขาวๆ ที่เขาเจ้าซื้อแผ่ๆ ผ้าว่า ตอนนี้ก็สิอึกกระทึกจักหน่อยเนาะค่ะ เออ โอ้ย มึงเขาเจ้าอัน มึงคนใหญ่ลาวหาบ เดี๋ยวหาเขาเจ้าขึ้นเบิดก่อน แล้วก็อัน แม่ยายน้อยก็สิพาพี่พาน้องเขาอันไปเบิ่งเขาเจ้าหาบอีหยังจั่งซี้นะ แต่ว่าตอนนี้เฮาเบิ่งตอนเพิ่นขึ้นมาก่อน บ่ทันตื่นบ่ พี่น้องข้อย คือมีจีดีอยู่แท้คุณเจ้า เขาเจ้าก็ม่วนเขาเจ้าได้ละนะ เออ พุ้นน่ะ หาบกระบุง หาบกระต่า ทุกคนที่ขึ้นมาต้องมีหนังสืออนุญาตนะคะ ต้องมีใบอนุญาตให้ข้ามมาฝั่งไทย แล้วก็มีหนังสือ เจ้าหน้าที่ก็จะตรวจความเรียบร้อยนะคะ อุ้ย ไหวอีพอ เนี่ย เอาเฮียแล้วพอ โอ้ นอนเอ้ย ทิ้งแล้วนะหมวกอ่ะ ลูกมาคนเดียว มาคนเดียวเลยพี่ เบิ่งส่ำนี่ล่ะ เดี๋ยวเฮาสิไปเบิ่งตอนที่อันเขาเจ้าเอาของลงบัดนี้ ว่ามันมีอีหยังแหน่เนาะ อุ้ย แต่ออนซอนคน เป็นแต่อยากเอาผ้าป่าไปอัน ค่อยรวมค่อยอุ่นเลย ซองผ้าป่ามาแจกเนาะ ผู้ละบาทละบาทนี่ได้หลายร้อยเด้นี่ เออ ไปหา เดิน ไป มาลุง ป้านุชไปไสล่ะ บาดนี้เฮาสิไปเบิ่ง บาดนี้เฮาสิไปเบิ่งอัน เออ ไม่ พ่อดูที่เขาไอ้นี่ก่อนดิ นี่ เดินดูไปทางนี้ก็พอ นี้ไกลแล้วก็เดี๋ยวเราก็กลับมา เออ อันนี้มันคนจองเราไม่หรอก เขามาเป็นแม่ค้า วันนี้เฮา เดี๋ยวเฮาจั่งมาเบิ่งว่าเขาเจ้าให้เขาเจ้าวางของก่อนบัดนี้เนาะ ไป เฮาไปเบิ่งแม่ค้าทางฝั่งไทยก่อน แล้วเดี๋ยวเฮาจั่งมาเบิ่งแม่ค้าฝั่งลาวกันเนาะค่ะ เบิ่งเด้อบัดนี้ เบิ่งหมากเกาลัดเด้อค่ะ โอ้ย มา สนใจไหมสตรอเบอรี่ โลละ 60 บาทจ้า เกาลัด สตรอเบอรี่โลละ 60 บาท สนใจไหม สตรอเบอรี่ สตรอเบอรี่ขายจั่งใดแม่ค้า ฮะ 180 บาทจ้า มีโลหนึ่งบ่ จ้า ถุงละโลจ้า นี่ค่ะ มีสตรอเบอรี่ โอ้ย ข้อยมาออนซอนของเท่าบัดนี้ ข้อยเฮ็ดจั่งใดข้อยจั่งสิได้เอาเมือ อยากได้ก็ซื้อได้เลยเนี่ย เขาเอามาขาย แล้วเราจะเอาไป เออ อยากได้ไปต้มเพิ่ม เดี๋ยวเราดูก่อน ดูก่อนค่ะ ตอนนี้เราจะไม่หิ้ว ขากลับมาเราถึงจะหิ้วกัน นี่ค่ะ เบิ่งบักพริกกันบัดนี้ ก่อนที่เราจะซื้อ เหรอ รอดูสุกก่อน ยังไม่ โลเท่าไหร่แม่ค้าอย่างนี้ สุกแล้วโลละ 100 บ่ เรากินสักครึ่งโลดูไหม เอาสักครึ่งโลไหมครับ กินได้หรือยังคะแม่ค้า กินได้แล้วใช่ป่ะ แม่ค้า ลองดู กินได้แล้วบ่ เอาครึ่งโลเบิ่ง ไปซิมเบิ่ง เอาครึ่งโลมาซิมเบิ่งก่อน ลูกมันใหญ่ดี แป๊บนึง อันนี้นึ่งบ่ นึ่งค่ะ เพราะว่าลูกใหญ่มันจะคั่วไม่สุก ต้มก่อนจั่งมานึ่งบ่ ใช่ค่ะ 53 เอา 50 50 โอ้ แม่ค้าลดให้ตั้ง 3 บาทเลยค่ะ 200 มีแบงค์ด้วย ไม่มี ไม่มี 50 มีเอามาอีก 30 บาท อ่ะ เอาอยู่ในนี้ เลย มันต้องดูฝั่งนี้ เบิ่ง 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 สตรอเบอร์รี่ สตรอเบอรี่ แดงแดง ผู้ใดอยากโทรมาประมาณตอนนี้ได้เลยเด้อค่ะ อีหยัง อีหยังก่อน รักมัน อันนี้หมอสั่งบ่กินว่าซั่น โอ้ มื้อนี้ มาเลย โอ้ โลก็ขายโลละ เขาเจ้าก็คือถือเจอทั้ง โอ้ย มันแม่นบ่ล่ะครับ ผมก็ อันนี้หมูป่า โซนนี่หมูป่าเนาะค่ะ นี่โซนนี่หมูป่า อื้อ เจ้าเบิ่งเด้อนี่ ผู้ใดอยากลาบ สดนะครับ จากกาฬสินธุ์ ความหวานกรอบ กินบ่อ้าย หือ หัว ข้อยแยกหูฟัง ข้อยบ่ฟัง โอ้ย ข้อยออนซอนมากอันนี้เจ้า เอ้ย อีพ่ออีแม่มาโพดโพ นี่หมูป่าของแท้เลยนี่ มึงเนี่ย นี่ นี่ เจ้าเบิ่งเด้อนี่ อ้ายข้อยเริ่มสนใจหมูป่าแล้วเด้อบัด ไปย่างก่อน ย่างก่อน ย่างก่อน ย่างไปเรื่อยๆ เบิ่งบักหอยบัดนี้ นี่บักหอยเรือ แม่ค้า บักหอยเรือเจ้าขายจั่งใด ฮะ โลเท่าใดจ๊ะ 250 ค่ะ 250 บักหอยเรือ บักหอยเรือยามนี้แซ่บยังคัก พุ้น ข้าวจี่เด้อบัดนี้ โซนนี้ข้าวจี่ ไปเรื่อยๆ เขียดน้อย เดี๋ยวเฮาขากลับเฮาจั่งเบิ่งอันแม่ค้าฝั่งซ้าย อันนี้แม่ค้าไทยเฮา พุ้น ไปเรื่อยๆ อ้ายคือพาย่างเด้อบัดนี้ ข้าวจี่อีพ่อได้มา 20 บาทจ้า ข้าวจี่ ข้าวจี่ พุ้น พ่อใหญ่ประสานลาวถืกใจ ฮะ เก็บไว้โลด อันนี้ปลา อันนี้ปลาใน พุ้น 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 มีแต่ตัวใหญ่ๆ พุ้น นี่ปลาใน พุ้น โซนนี้ก็โซนหม่ำ มะขาม มะขามมีหยัง มะขามหวานบ่คะ 50 ค่ะ เจ้าก็ย่างได้ เฮ้ย ว่าอยู่ เอา อยู่ได้เลย ย่าง โอ้ย คุณ ตัว 50 บาทครับ หวานไหม หวานบ่ เปรี้ยวหวาน อมเปรี้ยวอมหวาน โอ้ย บ่เอา เอา มันมีอยู่เจ้า เอาแบบหวานแม่ เฮากินต้องหวานหวาน โลละ 100 ไข่มดแดง ใส่ไข่มดแดง ไข่มดนี่ อ๋อ ไอ้นั่น เขาเอาเลยนะ เอาใส่เจ้าแม่ ใส่ด้วย มะขามส้มโลเท่าใดแม่คะ ใบเดียว ใบเดียว 50 บาทบ่ แกะเปลือกเรียบร้อย เอ้ย แกะในเนี่ย แกะเม็ดเรียบร้อย แดง มดแดงหรือมด เดี๋ยว เอาถามไว้นะ ว่ากลับมาให้คุณไข่มดแดงเขาเจ้า ไข่มดแดงเหรอ เออ นั่นไง เดี๋ยวมดนี่ ไข่มดแดง มันเล็กอย่างนั้น ยังไม่โต อันนี้ ยังไม่โต นี่ โตที่ข่อยตามหามา โอ้ย อีกระปู อีกระปูกับอีเหนียว อันนี้แม่ง อันนี้นะ ปลาอีด ปลาอีดนะ หน่อย กุ้งไหมเนี่ย ไม่ใช่ มึงอีกระปูเขาเจ้าอันผูก เนี่ย เอาไว้น่าซื้อเลย นี่นะ อีกระปู อันนี้หวาย หวายหน่อย มันบ่แม่นหวาย อันนี้เขาเอิ้นอันนะ มันไม่ใช่หวายนะ หวายดิ หวายอ่อน ถามเขาดูดิ มันไม่ใช่หวายนะ ไม่ใช่หวาย เอาหวายด้วย เอ้นั่น หวายเล็กไง เขาเอิ้นว่าอันนั้น มาค่ะ เขาเอิ้นว่าอีหยังก่อน อันนี้บ่ หน่อสาน นั่น เห็นบ่ หน่อสาน บ่ได้ขมเด้ มันบ่ขม เออ เอาแซ่บ นั่น ถ้าไปปนกับหน่อหวาย บ้านเฮาบ่มีเด้นี่ 200 จ้า กิโลนึงค่ะ หวายหรือเปล่า ไม่ใช่ หน่อสานนั่นน่ะ อ๋อ หน่อสาน เออ หน่อสานในดงเหรอ เออ หน่อสาน ไป อ้ายข่อยเซาเจ็บแข้งเจ็บขาแล้วบัดนี้ย่าง หน่อสานนะคะ หน่อสาน ถุงเท่าไหร่คุณแม่ อันนี้ถุงละ 100 ค่ะ เอาไหม เมื่อเราบอกคนอื่นมานะ หนู หนู ใช่หนูมีบ่หนู เออ คนเพิ่นก็กินหนูดีได้อล่ะเนาะ อย่ามาล้วงกระเป๋าข่อยเด้อ หนูวันนี้นึกว่าไอ้ตัวใน เนี่ยตัวสาน เอยสานเนี่ยเห็นป่ะ เนี่ย โอ้ เออ ปูแดงน่าหายใจ นี่มาเบิ่งปูแดงบัด อันนี้พี่น้องทางสายเพิ่นเอามาเด้อนี่ ที่เพิ่นลังขึ้นมาบางหันก็สิเป็นประมาณนี้ เอามาถึงนี่ก็สิเอาขึ้นมาแล้วบัดเฮากับบัด พวกที่ซื้อไปขายก็มาซื้อตรงนี้เลยค่ะนี่ นี่ เจ็ดกำร้อย เจ็ดกำร้อยก่อนได้ไหม ดูเงาะ เราจะกระจัดเลยเยอะมาก มันสุกแล้วเด้ เออ นี่แหละ ตัวนั้นน่ะดีเลย ทอดกิน นี่มะขามหวาน มันชิมได้ไหมแม่ค้า นี่ เออ มันไม่เป็นไร ไม่เป็นไร มันหน้ามันเลย แล้วมันขึ้น อ้าว ลายมันเยอะ เหรอ เหรอ เรากินมันก็ไม่ เพราะว่ามันเนื้อหลายเนาะ น้ำตาลหลายมัน เป็นมะขามหมู มันกินไม่เป็นเลย ไป หัวหน้าพาย่าง เออ มะเขือเทศโลละ 10 บาท โลละ 20 มันนะ เออ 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 มะนาวไร้สาย ขอออนซอนเดี๋ยวบัดนี้ เนี่ยมะนาวเนี่ย เดี๋ยวสิถ่ายให้อันพี่ให้น้องเบิ่งราคากับแม่นี่ แม่น้อยยังสิซื้อเด้อค่ะ เอาว่า 3 โล 50 อะไร มะนาว เออ เลือกได้เดี๋ยว 3 โล เราไม่ต้องเลือกหรอก มันเป็นมะนาวไอ้นี่ มะนาวไร้เม็ดอะ มันไม่ใช่มะนาวแป้น สุดแล้วบ่นี่ สุดแล้ว ค่ะ ขากลับสิหาซื้อได้บัดนี้ เบิ่งปลาตองใหญ่ก่อน มาเบิ่งปลาใหญ่ปลางามก่อนบัดนี้ ทางสุดพี้เด้อค่ะ สุด สุด สุดพี้สิมีปลา ปลาเนื้ออ่อนก็มี นี่ ปลาเนื้ออ่อนน้ำโขงนี่ เบิ่งนี่ ให้พากันย่างมาสุดนี่ มันสิมีโซนนี่มีปลาเนาะค่ะ มีปลา มีไก่ บาดนี้เฮาก็สิอวยกลับซื้อได้บาดนี้ เอาละ ขอปิดไลฟ์สดเท่านี้ก่อน ขอบคุณทุกท่านที่ติดตามนะคะ เดี๋ยวเจอกันใหม่ แม่นอนเวน แม่นอนเวน อ๋อ แม่นอนเวน แม่ คล้ายๆ แตนเหลืองนะคะ อ๋อ เออ โตมันน้อยๆ เนาะ ก็บ่น้อยปานใด อันต่อบ้านเฮามันสิตัวใหญ่กว่านี้ ไม่ มันตระกูลแตนค่ะ ตระกูลแตน แต่เขาตัวใหญ่กว่าแตน แต่ก็แซ่บคือกัน ใช่ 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 อันนี้บ่แม่นหน่อไม้ มันเป็นต้นแขม ก็สิถามเนี่ย อยากอุดหนุนพี่น้องฟังคุณ ถ้าไปกินน่ะได้อยู่ แล้วไปแบ่งต่อก็ได้ ซื้อง่าค่ะ 100 บ่ได้บ่ ได้ปะ 120 แม่ เว้าหยอกซื่อๆ ดอก ว่าแม่ค้าสิใจดีบ่ เอาละ เบิดหั่นละ เบิดหั่นละค่ะ เอาไว้เจอกันใหม่ค่ะ นี่ เจอแนวเฮาตามหานี่ มันไม่มีตัวลูกป้องเลย เออ เอาจานหนึ่งไหมค่ะ นี่สิ พอดีกว่าจานหนึ่ง เอาจานหนึ่งแล้วก็ไอ้นี่จานหนึ่ง เอาหวายนำเด้อ ก็ได้เมื่อกี้บอก หวายได้แล้วบ่ ของทางนั้นชาวบ้านอะไรไข่ เทา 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 แกงใส่หอย แกงใส่หน่อไม้ ไม่มีไข่มุก จ่ายหน่อยพ่อค้า เอ้ย จ่ายหน่อยหัวหน้า สิเลตั้งแต่อันอะไร มีทอนหรือเปล่าแม่ค้า มีแม่ค้า เป็นยังสิบ่มี ทอนมาจาก พันปลอมหรือเปล่า ดูให้ดี ๆ ทอนมาจากอัน แน่นอนนะครับ แบงค์พันปลอมนี่นะ จัก 500,000 กีบ ก็ได้ เท่าใดก็ เออ แม่ค้าเฮาน่ารักเด้อ อุดหนุนฝั่งซ้ายเด้อค่ะ อุตส่าห์ข้ามน้ำข้ามทะเลมาเด้อ มาเด้อ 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 มาซื้อเพิ่นเด้อนี่ พุ่น อีกระปูเราก็มี ปูแดงค่ะ ปูแดงจะขายจังได๋ เอานี่ได้ไหมจ๊ะ โลละ 380 จ้ะ ขาย พุ่น ได้แล้วบ่ ได้ตังค์ทอนแล้วบ่ ไปแล้วนะคะ แบ่งสองถุง ถุงละ 10 โลแล้วกัน นี่เกาลัด โอ้ เยอะเลย 10 โลเยอะเลยเนี่ย โอ้ เดี๋ยวของลุงจิม โอ้ย เอาขอถุงหนึ่ง 8 โล ขอถุงหนึ่ง 2 โลเนาะ กินเลย หรือใส่รวมกัน ใส่รวมกัน ที่บ้าน เอาอีก 2 โลของลุงตูน เออ จะเอาทุนคืนให้หรอกนะ ไปถึงเนี่ยเรารู้วิธีนึ่งแล้ว ขายโลละ 100 ปลาบ่หลายเลย ปกติขายมาหลาย ไม่นาน มันจะนานเลย มันก็ได้ มันหัวเผือกหัวขนาดนี้ยังต้มแป๊บเดียว แต่ว่าเนี่ยกินอร่อย เพราะเขาซ้อนกาแฟ เออ มันสดอ่ะ มันจะอร่อย มันจะหวาน หวานหอม อยู่ตรงข้ามนี่เป็นบ้านหยังคะ เป็น บ้านหินบุญ อ๋อ เป็นเมืองนาแขกเดี๋ยวอยู่ไสบัดนี้ อ๋อ ซึ่งจะ เป็นเมืองหินบุญ อ๋อ เป็นเมืองของเมืองเลย หินบุญอันนี้ แขวง แขวงแล้วคืออยู่ท่าแขก แขวงหยัง แขวงคำม่วน แขวงคำม่วน อ๋อ แขวงคำม่วน อ๋อ อยู่นี่เราเป็นเมือง อยู่เราเป็นแขวง เออ โดยเฉพาะในพื้นที่นครพนมเลือกตั้งล่วงหน้านะครับ 2,700 ซื้อคนละถุง ของเจ้าคือเป็นแนวนี้ มันเต็งกันเด้ อนุนะครับ บ่ 40 บ่ แบ่งออกเป็นห้าชุดด้วยกัน เนาะ ผู้ละ 40 เนาะ พี่น้อง บ่ได้นะ เป็นหยังคือบ่ได้ จากคนเยอะ ซื้อก็แพงแล้ว เราก็ 300 กว่าคนสบาย บ่ให้ก็บ่ได้ บ่ให้ก็บ่ได้ตัวเนาะ ขอประกาศเชิญชวนพี่น้องนะครับ ท่านที่ได้ลงทะเบียนไว้ จ้างยังแบกขึ้นมา ยังจ้างอยู่นะ เพราะบางท่านถูกหมายแจ้งไปที่บ้านของท่านอาจจะไม่ได้อ่าน มันๆ มื้อนี้ขายดีๆ จ้า เพราะเขาแจ้งไปทุกครัวเรือนอยู่แล้วนะครับ ทุกบ้านเลขที่นะครับ แมงนางงามเจ้าบ่มีน้ำลาย ครัวเรือนจะโชว์ชื่อของท่าน จ้า ขอบคุณค่ะ ฝายมี นี่ อาหารคือจักจั่นยังไม่ให้แม่ กินข้าวจะได้ 500 บาทได้เสื้อด้วย มึงนี่ก็ เป็นบ่ลูก 300 เท่าใด ทอน 300 เท่าไหร่พ่อ ไอ้ 130 ทอน 370 70 ยายไม่มี มีเสื้อให้ ที่ร้อยไปขึ้นมายาย 30 บาท เออ เอาปลา 30 บาทให้ยาย กุมภานี้นะครับ 10 โมงถึง 6 โมงเย็นก็จะรับอุปกรณ์และก็เครื่องหมายนะครับ ทอนมา 20 มีอยู่บ่ ที่บริเวณ มีอยู่ ให้ยายเลย ยายลืมเงินเหรียญอยู่เนี่ย เออ แบงค์ 20 มา ว่าบ่มีตัวบ่เห็น ไปไป ตี 4 ก็เปิดที่การแข่งขัน มาเอาอะไรนะ อยู่ นึกว่ามันกินฟรี เออ มันขาย ไปเดี๋ยวเราไปย่างตลาดเช้าก่อน นี่ค่ะ แม่ค้าออกมากันเต็มเลยนี่ ไป หัวหน้าย่างก่อน หัวหน้าไปก่อนแล้ว โอ้ หมากทุเรียนก็มี 997 997 เอ้ย มันต้องพี่ถ่ายแล้ว อันเนี้ยหนูถ่าย ไอ้ลบบอกใส่รูปเนี่ย เป็นตาย้านนะโพด โอ้ย นี่ค่ะ หมากทุเรียนก็มี เฮ้ย เฮาบ่ต้องซื้อ เดี๋ยว พาชมน้ำโขงก่อน พาชมน้ำโขงก่อนค่ะ นี่คือตลาดท่าอุเทน เบิ่งเด้อ มาน้ำโขงใสใสมื้อนี้ โอ้โห 7 โมงครึ่งค่ะ ไป เดี๋ยวเราไปย่างเบิ่งทางพี้บัดนี้ มีทุกอันทุกอย่าง อันนี้คืออันพ่อค้าทางคนไทยเนาะค่ะ พ่อค้าลาวเขาก็สิมา แม่ค้าลาวก็สิมาประมาณ 8 โมงเนาะค่ะ เพิ่นสิเปิดร้าน 8 โมง โอ้ พระเอก ใช่ ตัวนี้พันกว่าพี่ ตัวนี้ป้ายปากเกร็ดครับ ตัวเดียวพี่ แต่ตัวสุดท้าย พันกว่า เหรอ สวยครับ ของใหม่นะ ไม่ใช่มือสองด้วย 650 ใช่ครับพี่ เอ อะไรสะ เอวเท่าไหร่ สาม เอว 32 33 มันสิหดตันตี้ 34 ไม่มีอ่ะ ใหญ่พี่ ตันตี้ใหญ่ เหรอ ใหญ่มาก เนี่ยกำลังสวยพี่ พอดีเลย นี่ผมก็ใส่พอดีพอดีอย่างนี้แหละ ใหญ่มากมันก็ไม่ใช่ ถ้าซักไปสองสามน้ำมันจะยืด เออ สวยนะพี่ นี่ไง ไข่แดง แพงพี่ พวกเราตัวท้ายไง อันนี้ถูกกว่าใบส้มตรงเนี้ย แต่ไม่สวย เนี่ย เบิ่งติบข้าวเด้อบัดนี้ ปัด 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 อื้อหือ ขอเลาะชมเบิ่งก่อน กำลังเคยมาเทื่อแรกเลยค่ะนี่ ติบข้าวน้อยก็มี ปลาไหลเผือก โอ้ ข้างในบ่แดงเนาะ ขายจั่งใดคะนี่ อันนี้ครับ ค่านี่ขายจั่งใด ขายเป็นหน่อบ่ ครับผม เป็นหน่อ หน่อเท่าใด 30 บาทครับ ปลูกบ่ได้เด้นี่เนาะ ปลูกได้ครับผม ห้วยได้จั่งใดบ่มีฮาก เดี๋ยวมันก็แตกขึ้นเองครับ เฮาไปเฮาก็ได้ซ่อมฮากออกคือกันครับ เวลาปลูกนะครับผม เพราะว่าฮากเก่ามันก็บ่นะครับ เออ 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 ปลูกข่าก็ต้องได้ซ่อมฮากมันออกหมด ติ ข่าแดงข่าเหลือง เดี๋ยวกลับมาจั่งเจอกัน ครับผม โอ้โห พาชมผักสดๆ งามๆ เลย ออนซอนติบข้าว ออนซอนผัก มาด้วยกัน ไม่ เออ กลางคืนนอนอ่ะ กลางคืนนอนอ่ะ ปิดเสียงไว้อ่ะ ส่วนเขานอน โทรให้หยังแปะ แปะบ่มา แปะบ่ต้องโทร อ๋อ พอดีปิดเสียง ถุงละ 10 บาทนะ ครับ คุณน่ะ ถุงละ 10 บาท สดๆ สวยๆ เลย ไม่ใช่ เป็น ได้ คุณน่ะ ตาออนซอน ขายก็หล่อๆ เลย เออ ครับ คนขายกัน หล่อจนไม่เหลืออะไร รอค่ะ รอ แตงลายครับผม แตงโบราณ โบราณนะครับ ออนซอน ออนซอน เบิ่งเด้อ เบิ่งเด้อ สิพาเบิ่งเด้อ เดี๋ยวย่างอีกจักรอบก่อน เบิ่งเด้อ หัวหน้าเพิ่นเจอของดีแล้วซั่น ตามหา โอ้ย อีแม่ข่อย เดี๋ยวค่อยว่ากัน กำลังเนี่ยอยู่ เออ มันโคตร 50 บาทจ้า จานละ 50 นี่ล่ะ นี่ล่ะ ที่ตามหามาแต่กวางแต่ไกลก็คือตัวนี้ล่ะ เต่าๆ นี่ 50 แมงดานี่ของบ้านเรานี่ตัวผู้ เย็น ผิวนี่เดี๋ยว เออ ของตัวเท่าไหร่ล่ะ ฮะ 40 บาทจ้ะ อ๋อ ตัวละ 20 ตัวละ 20 แมงดา โอเค อันนี้ เดี๋ยวเฮาย่าง ชลประทานนี่นะ เพราะว่ามันป่าแหน่ น้ำลึก อันนี้หนู หนู หนู สองคนหนึ่งสอง นี่เด้ นี่แมงอัน เออ แซ่บเด้นี่ นี่แมงอันนี้ แมงจักจั่น แซ่บแต่มันใหม่ๆ เลยนะคะ สับนะ พอสับนะ ขายจั่งใดคะแม่ค้า อัน 100 ลูก อ๋อ จานละ 100 เออ มันจะนางมัน นางตัวอ่อนมันนี่นะ เขาก็เอาน้ำนมเป็นฮูได้กินนะ ละฮูนเว้าฮะ เป็นฮูได้กิน เออ อันเฉพาะมันจั่งอันนั้นเนาะแม่ มัน เออ พอตื่น พอมันสิออกปีกแล้วมันก็บินแล้ว บัดนี้มันก็ขึ้นมาแล้ว อันนี้ยามนี้ ยามนี้เขาไปเฮ็ดจั่งใด เอา คือได้ เอ้า มันขึ้นแล้วบ่ บ่ ยังบ่ขึ้นเดี๋ยวเขาก็เอาได้นี่ ขุด ขุดแล้วก็เอา แล้วคนก็ขุด ขุดขัวไป ขึ้นขัวนั่นเลย โอ้ น้ำโฮมย่างนะ ใบเนี่ย ใบไม้นะ เขาขัวไปแล้วเขายิงงูแล้วเขาก็เอา เอาใส่ใบไม้ อยู่กอไผ่ แม่ลูกไปมันก็เกาะขึ้นมาลูก นางมัน มันออก ใส่เกาะ เออ เออ เพราะว่าแมงนี่ฮูเธอสิตรงนะ มันแข็งเนาะ เออ ค่ะ ถ้ามันออก ไปได้กินแล้วเทื่อนึงแล้ว เออ เดี๋ยวกันเด้อแม่เด้อ ย่างอีกจักรอบกันเด้อ ค่ะ เออ โทรขึ้นมาก็เสร็จตับเลย คนหลาย บัดนี้ อันนี้คือหยังคะนี่ ดอกคอนแคน อ๋อ ดอกคอนแคน ดอกคอนแคน คุณอีกระปู ดอกสะอ้อย อีกระปูเนาะค่ะ มาเด้อ มาเด้อ อันนี้ จะคือเฮ็ดซะนี่มัน เอากระเจ้าเฮ็ดไว้นะ ตลาดท่าอุเทนเนาะค่ะ มาเบิ่งของป่า เจ้าเฮ็ดมา เอาไปย่างได้เลย เพิ่นเฮ็ดให้เรียบร้อย ส่วนนี้ก็หมากพริกสด คุณ ผักดังขอกดังขมมีเบิด อันนี้อีกระปูแดง ปูแดง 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 เฮาย่างเบิ่งขากลับ เฮาจั่งเฮ็ด ขายจั่งใดบัดนี้ 50 บาทค่ะ กล่องนี่บ่ หึ 3 กิโล กล่องละ 50 บาท 3 กิโลพุ้นน่ะนะ ค่ะ นี่ข้าวโพดขาวซ้ำ อันนี้ข้าวโพดแดง ข้าวโพด ใส่ข้าวโพดขาวอันใดยาย อันนี้ อ๋อ เออ หนูถามไว้ เดี๋ยวหนูพักอยู่พุ้นเด้ เดี๋ยวขากลับหนูสิมาหา ค่ะ ค่ะ ขอบคุณค่ะ ซื้อปลาไว้ก่อนก็ได้ บัดนี้โซนนี้ทางหนังเด้อบัดนี้ เพราะว่า ทางหนังเด้อบัดนี้ โอ้ พระเอกอีหยังล่ะบัดนี้ นี่เด้อ นี่เด้อ นี่ พ่อลุงประสานเราตามหาตัวนี้เด้อค่ะ เกาลัดจ้ะ เกาลัด เกาแล้วบ่ลักได้บ่นี่มึงพุ้นน่ะ 2 โล 100 2 โล 100 ไปเลย เออ เดี๋ยวใจเย็นๆ เดี๋ยวเราไปเที่ยวกันนะ มันมาโพดแถมมันมาเกาลักเจ้ามันหน่วยใหญ่ค่ะ มีใหญ่ มีน้อยจ้ะ หน่วยน้อยก็มี นี่แหละ น่าสะใจ เดี๋ยวเขามาดู มาค่ะ บัดนี้สิพาลุงประสานมาหาสาวลาวได้อบัดนี้ มาเบิ่งกันค่ะพี่น้อง นี่ค่ะ แม่ค้าฝั่งซ้ายสิมาได้อบัดนี้ 8 โมงแล้วเพิ่นสิขึ้นมา เฮาก็สิถ่าเบิ่งหม่องนี้เนาะค่ะ มาทางนี้ เวลาเขาขายอะไร เดี๋ยวเขาก็มาปูขายแล้วก็ไปซื้อของเขา มาถ่าเบิ่งแล้ว เขาแบ่ง เออ พ่อใหญ่ประสานลาวดีใจ ลาวสิเห็นอันสาวละ สาวแม่ค้าฝั่งซ้ายได้อบัดนี้ พุ้นเขาเจ้าสิออกันอยู่เด้ ที่นู่น พุ้นเด้พุ้น อุ้ย มา เบิ่งเด้อ ซุมเจ้าเบิ่งเด้อพุ้น โอ้ สมคำล่ำลืออีหลีตัวนี้ คนหลายอย่างคัก พุ้นค่ะ เบิ่งของเขาเจ้า เบิ่งของเขาเจ้าอัน หาบกระบุง หาบกระต่ามาได้บาดนี้ โอ้ย เบิ่งเด้อ แถมให้ยังด้วย ถ่าอีกจักหน่อยเนาะค่ะ 8 โมงเขาก็สิเปิดด่าน เพิ่นก็สิมา แต่ว่าข้ามมาเรียบร้อยแล้วค่ะ ลุงประสานลาวถ่าเบิ่งอยู่ เรียกลุงศูนย์มาด้วยก็ได้ มาดู เออ มายืนหั่นแหละ ยืนถ่า ยืนถ่าฮับพี่น้อง นี่ดิ เจ้าหน้าที่เพิ่นก็สิตรวจความเรียบร้อยเนาะค่ะ ว่ามีหยังแหน่มาจั่งซี้นะ อุ้ย นี่ละ นี่ละ บ้านพี่เมืองน้องเฮา ของค้าของขายมาขายนำกัน เออ จั่งซี้ก็เป็นตาฮักตาแพงเด้ล่ะเนาะ ว่ามันเอะอะกันยิงกันตึมๆ อันนี้อันพี่น้อง สปป ลาวเนาะค่ะ เบิ่งเพิ่นขนของมาขาย มีแต่ของป่าของอันนั้นเนาะค่ะ อุ้ย เออ แต่ออนซอนมันนะ อันนี้คือเป็นสัตว์สงวนที่เพิ่นบ่ให้เอามาขายเนาะค่ะ เบิ่งเด้อ ก็สิมีพวกนกป่า แล้วก็สัตว์ป่า พวกกระรอกกระแตนี่มาบ่ได้เนาะค่ะ นี่ค่ะ สิถ่ายไว้บ่ให้เอามาขายของพวกนี้ มันเป็นของสงวนเนาะค่ะ หลังจากมาส่งพ่อค้าแม่ค้าแล้วบัดนี้ ส่วนมากก็สิมีแต่แม่ค้าหลาย เฮือก็กลับแล้วค่ะ เฮือก็สิกลับฝั่งซ้ายล่ะ ไปแล้ว เขาจะมาส่งแล้วก็ไป บัดนี้อันทางฝั่งพี้ก็สิเมือ มีเฮือฝั่งพี้ไปส่งแล้วบัดนี้ ถึงเวลาเขาจะมารับบ่ เดี๋ยวถ่าเบิ่งตอนเขาเจ้าย่างขึ้นมาเนาะค่ะ มันสิลึมลึมส่ำใด